เดินทางเวียงจันทน์ กว่าสิฮอดเซโน สะหวันนะเขต โอ้ย ก็ฮอดตอนแลง หากินข้าวกินน้ำ กำลังจะหลับจะนอน พ่อเฒ่าแม่เฒ่าขับรถมาฮับเอาฮอดโฮงแฮมธิดาลาวเลย บ่ได้นอนกับพ่อกับแม่จ้อยวับ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน ออกจากเรื่องเสียงวิหค นกพงศกร ออกจากเรื่องบอสน้อยอาอาย เข้ามาสู่บอสน้อยธิดาลาวแห่งวงศรีวิไล แห่งค่ายศรีวิไล นั่นเองท่านผู้ชม เอฟซี แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ ก็คงจะรอท่ารอคอยกันแล้วล่ะ ออกจากเมืองเฟืองมาเมืองเวียงจันทน์ ประตูมันยังประตูไซได้ไปถ่ายแล้ว ยังพระธาตุหลวงเวียงจันทน์ยังบ่ทันได้ถ่ายทำ ก็เลยเฮ็ดให้พลาดโอกาสที่สำคัญ จำใจต้องบอกลานครหลวงเวียงจันทน์ เดินทางมาทางฝั่งสะหวันนะเขตสาคร เป้าหมายก็คือพระธาตุนางลงนางลาว แล้วก็สิไปพระธาตุอิงฮัง แล้วก็สิไปพระธาตุโพนจังซั่นได้ แล้วก็สิลงจำปาสัก แต่ว่าการลงจำปาสักนี่เส้นทางมันทุรกันดารหลาย ก็เลยว่าสิออกจากสะหวันนะเขตเข้าไทย และสิมุ่งเข้าอุบลจังซั่นเด้ เส้นทางมันจึงสวยสดงดงาม แล้วก็บ่ทุลักทุเลปานใดท่านผู้ชม หลายคนก็ทักข้อความมาหาเจบ่าวลาว อยากฟังเรื่องพระธาตุนางลาวหลายกว่านี้ว่าซั่นเด้ อยากฟังเรื่องพระธาตุนางลาวหลายกว่านี้ หรือว่าเฮาสิเฮ็ดอีกคลิปหนึ่งเล่าเรื่องนางลาวกันดีท่านผู้ชม ก็คือว่าหั้นแหละ ดินแดนแห่งนั้นนี่เป็นดินแดนของผู้ไทย ผู้ไทยนี่น่าจะอพยพมาจากทางภาคเหนือของเวียดนามนี่แหละ ไหลลงมาตามสันภู ยังยายกันอยู่หลายที่สุดก็คือแถวเซโปน แถวเซโปนเป็นบ่อคำที่ใหญ่ที่สุดปัจจุบันนี่เนาะ แต่ว่าเซโปนนั่นน่ะ แล้วก็มีกลุ่มหนึ่งอยู่หั่น แล้วมีอีกกลุ่มหนึ่งก็ออกจากเซโปนมาอยู่เมืองวิระบุรีนี่แหละเนาะ มาอยู่เมืองหยังก็บ่แน่ใจ บุระบุรีหรือคันธบุรีหยังจักอย่าง แต่ว่าเขาเจ้าเอิ้นกันว่าเมืองวังอ่างคำ แสดงว่าเมืองแห่งนี้สมัยก่อนนี่ โอ้ย ฮุ่งเฮืองเหลืองเลื่อม แล้วก็เป็นเมืองของชนเผ่าผู้ไทยแท้ๆ แต่ตอนนั้นเขตดินแดนแถวนี้อยู่ใต้อำนาจของอาณาจักรลาวล้านช้าง ในเมื่อเป็นแบบสั้น เขาเจ้าก็อยากได้องค์กษัตริย์ หรือว่าเสื้อหน่อแทนแนวของกษัตริย์ของลาวล้านช้าง มาเป็นผู้ปกครอง มาเป็นผู้นำพา ก็เลยขึ้นไปขอเอา อันนี้แหละท่านผู้ชม เดี๋ยวมื้อหน้าสิเฮ็ดคลิปใหม่ก็แล้วกัน มาเว้าเรื่องน้องธิดาลาวสาคร เดินทางมาฮอดแล้วก็เข้าไปอยู่ที่พักชัดเจนเด้ ธิดาลาวก็บ่ฮู้จั่งใดพู้นแหละ อยู่บ่อยู่แล้วเห็นรถพ่อเฒ่าแม่เฒ่ามาฮับเอา สิเอาไปนอนบ้านเด้อลูก ว่าซั่นเด้ ก็เลยวางแผนกัน มาโอ้มาลมมาเจรจากัน อยู่ในห้องพักหั่นสาคร นัดกันมื้อนี้สิไปกินปลาเด้ บ่ยอมเด็ดขาดธิดาลาว เพราะสุดแล้วนี่เจ็บใจแฮง สิทธิ์พีเคยายรุ่นบ่พาเพิ่นไปกินปลาโต่ง มาสุดนี้แล้วแม่นพ่อเฒ่าสิมาฮับเอาเพิ่นไปเฮือน ตื่นเช้ามาเลยสิพาธิดาลาวไปหาปลาโต่ง ถ้าทั้งพ่อภูศรีวิไลสิเดินทางซับไป ตอนนี้นี่น่าจะได้ไปกินปลาโต่งอยู่แล้วแหละท่านผู้ชมเอ้ยเนาะ เอารายละเอียดบรรยากาศจะเป็นแนวใดหลังจากที่มาฮอดบ้านเกิดเมืองนอน ให้ทุกคนไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป อดช้อนน่ะตอนถึงมาโทษไปเลยเทื่อละกระซ้ำกระซ้ำ ส่วนมากเขาเป็นปลาอีหยังครับ กุ้งบ่มี ปลาขาว มีอยู่ ปลาขาว ปลาโค ปลาดุก ยังบ่ลง บ่ได้เก็บ ยามมันลงพุ่น ไหวเนาะ บ่มีกุ้ง พ่อเฒ่าแม่เฒ่าเพิ่นมา มีซ้ำสิกล้วยหามันก็เก็บได้อยู่ แต่มันบ่เก็บ มันอยู่นำปลา เอาแต่ปลา เอาปลามันบ่เก็บกุ้ง ตัวน้อยแม่นี่มันลงบ่เก็บ ถอยไก่ อันนั้นบ่ขึ้นบ่ อันที่ไหน บ่ บ่มี น้ำแกง ทางบ้านเจ๊เตือนนั่น แม่งกิโล เออ นั่นล่ะ กิโลนั่นล่ะ หลายบ่ คือว่ามัน หลายแล้วอันนั้นน่ะ โอ้ บ่เอาอันนั้นน่ะ นั่นแล้ว แนวอยากได้น่ะ แนวอยากได้ล่ะนั่นน่ะ โอ้ย ในหุ่นนี่ได้ว่า เขาซื้อ บ่ น้ำแกงมามันสิเป็นแบบไหนอยาก เออ เมื่อนั้นใส่ เขาซื้อเลยเนี่ย เมื่อนั้นปลาร้าไปเก็บของเขามาก่อน มันก็หลาย มื้อมา มื้อมา แล้วมันมาก เออ คันว่ามื้อเข้าไปแล้ว อันเนี่ยล่ะไปเก็บ ให้ไปทางเทิงจะเข้าไปซื้อไปนะ ซื้อไปหาเวียดจะซื้อไปได้ เวียด โอเค แม่คุณน่ะ จมปิ้ง โอเค ไปทางนู้นนั่นได้นาง โอเค รุ่นนั้น อีหยัง คืออีกเป็นหนึ่งเดียวมันเอาแบบนั้นอันนี้ยังมันเป็นก็ใหม่นะ อันนี้มันกินโป่งนะ ขี้ปุ่ม แม่นครับ คือยังอัน ผมเคยเห็นนะ ว่าเป็นหัวขี้เข็บแหละ แดงเสื้อปลาบ น้ำท่วมมันอยู่บ้านผมชลบุรีนะ น้ำท่วม แมงสาบแล้วมันขึ้นมา โอ้ จิโปมติ เก็บมาว่าขวานลูก ผมว่ามันขี้โปม บ้านเฮาก็เจ็บหลายคนได้ ย้อนเพิ่นน่ะ ก็เห็น โอ้โห มันก็มีแต่ว่า หัวขี้เข็บ จิโร่ตึกเข้าไปกัดใส่มือ เออ มีแต่โล ขี้เข็บเนี่ยบ่ ขี้เข็บดิ หัวมันแดงๆ มีหนวดคือกัน ก็มีเนาะ ยังคือมันมีแต่โล แต่ว่าถ้าเฮาไปเก็บ แต่ถ้าบ่เห็นมันนั้น เอาไม้ไปนะ ไม้นั่น เออ ตีเขาก็เลยน้ำพุ่งอะ มันจะลองพุ่งขึ้นแล้วมันมี ก็แม่นแล้วจ้ะ แล้วมือเดี๋ยวเขาไป เดี๋ยวสื่อเข้าไปแล้วโค้งมันเทิงเด้อ เออ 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 เพราะว่าเขาขาวเลย เขา ฮะ เขาขาวเลย เขา เขาสารนะ มันคือถุง คือถุงมัน ถุงเขาเป็นแต่มันขาว เออ เขาซีเมนต์ขาว ไป ไปกันนะแม่ ไป มันเอาเมื่อมันเป็นให้เขาขาวบอก โอ้ย บัดนี้ล่ะสิได้มิดหูเลย ไปแล้ว ไปแล้ว มันอยู่มันหลานบ่เศร้าสมเศร้าปากจะเคลียร์ คิดฮอดแม่ด้วย เหมือน ว่าใครสิ เหมือนหนูจะไปกันหลายวันเลยพ่อ เออ ไม่แน่ อาจจะไปเป็น 10 วันก็ได้ เออ หนูไปหาปลาตุงเหรอ ไป เขาก็ไม่เผา เอ้ย หาแนวปิดปากก่อน เอาแนวไปหยำในจอย เอาแนวให้พ่อเฒ่า เอาแนวปิดหูไปเด้อ ฟอนกับฟอน ไป ไป โชคดี โชคดีลูก ไป ฝันดีด้วยดิ ฝันดีด้วย ฝันดีด้วย ไป ไปแล้ว ไปแล้ว เอา กระเป๋าหลัง เอาที่ดำ สิไปก็ ต้องขอขอบอกขอบใจเจ้าของคลิปเนาะ ก็คืออาจารย์ภูศรีวิไล โอ้ย ไปตกใส่สะหวันนะเขต แล้วซ้ำไปตกใส่บ้านใส่เมืองตนเอง พ่อภูศรีวิไลก็ได้ อยู่แบบสบาย ไปทางใดก็มีแต่คนท้วงคนทัก ทั้งพ่อเฒ่าแม่เฒ่าก็ใจดี ยิ้มแย้มแจ่มใส ยินดีต้อนรับ เขาก็ดีอกดีใจ บ่คิดบ่ฝันว่าชาตินี้จะมีหลานที่สามารถช่วยเหลือครอบครัวขนาดนี้ในวัย 12 ปี คันถ้าบ่มีพ่อภูมาช่วยสู้ช่วยส่วนเอา เว้าตามซื่อ อีก 20 ปีนี่ ก็สิได้เพิ่งพาอาศัยน้องธิดาลาวคือทุกมื้อนี้บ่ สิมีเงินระดับไล่เป็นร้อยล้านแล้วนี่ ตั้งแต่น้องธิดาลาวมีกระแสมานี่ มาค้ำจุนหนุนส่งบ่ เท่านั้นแหละท่านผู้ชมนี่ อนาคตของคนเฮาน่ะ อันนี้แหละบุญวาสนามีต่อกัน มันก็เลยนำพาให้มาพบมาพ้อแต่สิ่งดีๆ ท่านผู้ชม FC แฟนคลับก็ได้ สำหรับคลิปนี้ก็นำเสนอเรื่องราวการเดินทางของพ่อลูกคู่บุญ พ่อภูกับน้องธิดาลาวมาฝากมาต้อนกันส่ำนี้ แต่ว่ายังบ่ทันเห็นคลิปว่ามื้อวานนี่เดินทางมาแล้วไปแว่พระธาตุนางลาวบ่ แว่ถ่ายเรียบร้อยแล้วบ่ พระธาตุอิงฮังถ่ายแล้วบ่ คือจะเก็บกำข้อมูลหมดแล้วล่ะ แต่ว่าบ่เห็นเขาเจ้าเว้าถึง บ่เห็นเขาเจ้าเคลื่อนไหว ท่านผู้ชม มื้อนี้เห็นแต่เขาเจ้าเว้าว่าสิไปกินปลาตอกปลาโตง นั่นแสดงว่ามื้อวานนี่ถ่ายแล้ว แต่บ่เห็นคลิปหลุดออกมาเทื่อ เดี๋ยวข้อยสิไปสอดส่อง คันมีข้อมูลข่าวสารก็สินำเสนอให้ FC แฟนคลับ แล้วก็สิเล่าเรื่องประวัติพระธาตุนางลาวกันต่อเลย ในคลิปหน้า คันถ้าว่ามีนะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ จบคลิปแล้วสิไปกินข้าวกินน้ำก่อน พักผ่อนหย่อนใจจักหน่อยนึงเนาะ ขอคนละหนึ่งไลค์หนึ่งแชร์เด้อ FC แฟนคลับบ้านศรีวิไล FC แฟนคลับของน้องธิดาลาวแล้วก็พ่อภู ที่สำคัญเนาะ อย่ากดข้ามโฆษณา เบิ่งให้แน่ ยอดวิวมันบ่เตื้อง มันบ่ลื่นไหล ท่านผู้ชมเอ้ย ใจสิขาดแล้วนี่นะ ท่านผู้ชม บ่มีเงินเติมเน็ตในเดือนหน้า เอ้า ค่อยว่ากันใหม่ในเทื่อหลัง สบายดี